రాష్ట్రంలో నిరుద్యోగ యువకులను కొందరు రెచ్చగొట్టే ప్రయత్నం చేస్తున్నారని, అలాంటి వారి పట్ల అప్రమత్తంగా ఉండాలని ముఖ్యమంత్రి యనమల రేవంత్ రెడ్డి హితవు పలికారు. ప్రజాప్రభుత్వం, రైతులు, మహిళలు, యువతకు ప్రథమ ప్రాధాన్యతనిస్తూ ఒక్కొక్కటిగా అన్ని సమస్యలు పరిష్కరించుకుంటూ ముందుకు వెళ్తున్నామని తెలిపారు. విడతల వారీగా ప్రభుత్వంలోని ఖాళీలన్నీ భర్తీ చేస్తామని, నిరుద్యోగ యువకుల కలలను సాకారం చేయడానికి ప్రభుత్వం అన్ని రకాలుగా ప్రయత్నిస్తుందని, కొంత సమయం పడుతుందని తెలిపారు.